아기 새들은 기린 아저씨가 사는 미로숲으로 왔어요. 이곳이 여우 아줌마가 알려준 미로숲 맞는 것 같은데. 미로숲에 사는 기린 아저씨는 도대체 어디에 있는 거야? 그런데 기린 아저씨는 왜 찾아다니는 거지? 아기 새들 중에 가장 어린 막내가 어리둥절한 표정으로 물었어요. 막내야, 우리 집 가는 길을 잃어버렸잖아. 그새 까먹은 거야? 키가 큰 기린 아저씨에게 우리 집 본 적 있냐고 물어보라고 여우 아줌마가 알려줬잖아. 아, 맞다. 우리 지금 집 가는 길을 잃어버렸지? 그제야 기억났다는 듯 막내 아기 새가 훌쩍거렸어요. 얘들아, 저기 동물 가족들에게 기린 아저씨는 어디 가면 만날 수 있는지 물어보자. 아기 새들은 동물들이 모여있는 곳으로 날아갔어요. 안녕하세요. 저희가 지금 기린 아저씨를 찾고 있는데요. 기린 아저씨는 왜 찾는데? 사자 아저씨가 물었어요. 저희가 집 가는 길을 잃어버렸는데 혹시 저희 집을 본 적이 있는지 물어보려고요. 아, 기린 아저씨가 키가 크니까 물어보려는 게로구나. 원숭이 아저씨가 무릎을 탁 쳤어요. 맞아요. 기린 아저씨라면 우리 집을 본 적이 있을 거예요. 저 미로를 지나면 기린 아저씨가 보일 거야. 어서 가보렴. 얼룩말 아줌마가 친절하게 알려주셨어요. 우와, 기린 아저씨는 정말 키가 크구나. 기린 아저씨, 안녕하세요. 저희가 집 가는 길을 잃어버렸어요. 훌쩍. 혹시 우리 집 어디 있는지 알아요? 집 가는 길을 잃어버렸다고? 날이 어두워지고 있는데 큰일이구나. 그나저나 나는 새 집은 본 적 없는데 어쩌지? 하지만 클로버 밭에 사는 토끼 아줌마에게 물어보렴. 누구에게나 친절한 토끼 아줌마라면 너의 엄마 새와도 친하게 지냈을 테니 너희 집이 어디인지 알고 있을 거야.